นี่พี่น้องเอ้ย ฟานบ้านเนาะ รถตำเมื่อคืนนี่ ตกพูดพี่น้อง สี่คนเนาะ แตกอยู่ในน้ำมันแหละ ครับ สบายดีเนาะพ่อแม่พี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวเบเนาะ มื้อนี้บ่าวเบสิพาพ่อแม่พี่น้องมาเบิ่งข้าวคั่วฟานบ้านเนาะ รถตำ ก็เลยเข้ามาคั่วพี่น้องเอ้ย ไปลุ้นไปเบิ่งนำกันพี่น้อง ว่าเขาสิเฮ็ดแนวใดกินเนาะ มีแต่ไปเบิ่งไปชมไปติดตามนำกันเนาะพี่น้องเนาะ ไปเบิ่งยาวๆกันเลยพี่น้องเอ้ย นี่พี่น้องเอ้ย ฟานบ้านเนาะ รถตำเมื่อคืนนี่ โอ้ย จะไปลงเฟซลงไลน์ จะเขาก็มานั่งถามเอาแล้ว เฮ็ดแนวใดกินพี่น้องนี่ เฮ็ดอบนี่คือสิแซ่บอยู่ดอก โอ้ ไม่มืออุ่นเดือด ดนๆได้กินอาหารแนวนี้พี่น้อง ดีใจแล้ว ขูดอิดตีนมือหั่น เอ้า เต็มกระคุเลย ของมันใหญ่ คือหน้าอีเพชร เจ้า ซ้ำตัวนี้ก็บ่อันนั้น ก็ขูด เบิ่งหั่น ขูด บ่ย่านดอก เดี๋ยวแม่นำน้ำส้มนี่กับน้ำตัด ก็ขูดหางกับตีนพี่น้อง ฟานบ้านเนาะ เขาปันพูดเนาะพี่น้อง สี่คน สี่พูดพี่น้อง เอ้ย คนหมดอีก คือใส่ถุงยาง เจ้าด้วย หั่นตัวไหนเอาออกโลดให้บักแก้ว ตัวนี้ ป้าพวกอยู่นี่ คนหลาย มันคนบ่หลายเนาะ เขาติดแมงวันหั่น นี่ได้เลย นี่กระดูกขาด หอยไว้อีกติ อย่าไปปรุงเลยนะ หมดอุ้มแม่ตัวอย่างนี้ เออ ปลานี่ขี้ แก้ว นี่พี่น้อง อบมาเนาะ เมื่อกี้ตอนตัดตอนยังบ่ได้ถ่ายพี่น้องเบิ่งเนาะ ตักใส่หม้อใส่หยังนี่ฟ้าฮ้องพี่น้องเอ้ย นี่เฮาก็อบเป็นที่เรียบร้อยแล้วเนาะ ประมาณชั่วโมง 2 ชั่วโมงเฮาก็ปงพี่น้องเอ้ย หยาบหลาย ฟานบ้านพี่น้องเอ้ย มาเด้อ ผู้ใดฮู้ก็มานำ มากินนำกันเด้อพี่น้องเอ้ย ผู้ใดที่เข้ามาเบิ่งมาชมก็อย่าลืมกดไลค์กด นี่พี่น้อง อันนี้ก็เป็นซี้นเนาะ เฮาสิหมักเกลือแป้งนัวตากไว้ ตัวนี้เฮาก็สิตัด หมักเกลือแป้งนัวไว้ตากแห้ง ไว้กินยามดนๆเนาะ เอือบไว้ หรือว่ารมควันพี่น้อง รมควันไว้เนาะ เก็บหอมพี่น้อง หอมกันหลายโพด บ่มีไผกินพี่น้องเอ้ย เบิ่งดู พู้นแม่นเบิด ซิมเบิ่งตอนหนึ่งพี่น้องเนาะ แซ่บบ่ ว่าสิเปื่อยหรือบ่ ความแซ่บนี่จนหลับเลยนะ นี่เฮาเสียบไว้เนาะ เสียบตากแห้งไว้พี่น้อง ตากแห้งก็บ่ได้ อยู่บ้านบ่าวเบนี่ โอ้ย ฝนตกคู่มื้อพี่น้องเอ้ย พี่น้องตักใส่ถ้วยแล้วเนาะ มากินข้าวนำกันเด้อ มื้อนี้น้าบ่าวกับน้องบ่อยู่ ไปเฮ็ดเวียกเนาะ ถ้วยตู้นี่สิเอาปิดเลยสิมี ต้มแล้วนะ เออ มา เออ มา บักแพมา แหกจุดแหกแต่มัน เออ แซ่บ บวกกับบ่มี กับข้าว นางกับอ้าวเนื้อเยื่อไปซะ เออ แซ่บบ่ ฮะ แซ่บ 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 เยี่ยม เขาว่าขอกินผิด ความแซ่บพี่น้องเนาะ เบิดเกลี้ยงเลย อบฟานบานเลย เอา สำหรับคลิปนี้ก็จบเพียงเท่านี้เนาะ อย่าลืมกดไลค์ กดแชร์ แล้วก็กดติดตามให้ช่องบ่าวเบย์เด้อพี่น้อง เพื่อเป็นกำลังใจเนาะ ให้บ่าวเบย์ได้เฮ็ดคลิปต่อๆ ไปเนาะ สำหรับคลิปนี้ก็ขอลาไปก่อนเนาะ